ޚިތާނު ކުރުމުގެ ވައްތަރުތަކަކީ ކޮބާތޯ؟ ޚިތާނު ކުރުމުގެ އަޅުމެން މިހާރަކަށް އައިސް ދެގޮތަކަށް ޚިތާނު ކުރަން. ފުރަތަމަ ގޮތަކީ އަނެއް މި ކުރިމަތި ފަރާތުގެ އެ ހަންކޮޅުން ބައެއް ބުރިކޮށް، ދެން ލޭ މަނާކޮށްފަ އިންނާނީ އަނެއް ސްޓިޗް ކޮށްފަ. އެ ހަމަ ކުރިއްސުރެސް އަޅުމެން ރާއްޖޭގެ ކުރަމުން އައި ގޮތް. ދެން އެއީ އެއްގޮތް، އެ ގިނަ މީހުން މިހާރުވެސް ކުރަނީ އެގޮތަށް. ދެން ދެވަނަ ގޮތަކީ އަނެއް މި މިހާރު ޕްލާސްޓިކް ބެލް ސަރކަމްސިޝަން ކިޔާ އެއްޗެއް. އޭގެ ހަދާ ގޮތަކީ އަނެއް ޕްލާސްޓިކުން ހަދާފަ އިންނަ ބޮޅެއް ޕީނިސްގެ ހެޑާ މި ސްކިން ފޯލްޑާ ދޭތެރެ ލައްވާފަ އައްސާލާފަ އިންނާނެ. ދެން އެހެން އިނީމަ މި އެ މަތީގެ އިންނަ ބައި ކަނޑާލާފަ އިންނާނެ. ދެން އޭތި ޖެހޭނެ އައްސާލާފަ އިންނަ ތަނުން މަޑުމަޑުން މި ސެޕަރޭޓް ނެއްޓިގެން ވެއްޓެން ޖެހޭނެ. ވެއްޓުނީމަ އިންނާނެ ހަމަ ރަނގަޅަށް ހީލްވެފަ. އެހެންވެ މި ދެ ގޮތަށް އަޅުމެން މިހާރު ޚިތާނު ކުރަން އޭޑީކޭ ހޮސްޕިޓަލްގަވެސް. ދެން އޭތި ޕޭރެންޓަކަށް ހަމަ ކޮބާތޯ ޗޮއިސްއަކީ؟ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ؟ ތި ދެން އަޅުމެން ބޮޑަށް ދޫކޮށްލަނީ މި މައިންބަފައިން. އެހެންނަމަވެސް މީގަ އަޅުމެން މައިންބަފައިންނަށް އެޑްވައިސް ކުރާ ކަންތައްތަކެއް އެބަ އިނގޭ. އެއްކަމަކީ މި ރިންގް ލައްވަން ބޮޑަށް އަޅުމެން ނަސޭހަތްތެރި ވަނީ ވަރަށް ތުއްތު ކުދިންނަށް. މިސާލަކަށް 6 މަހުގެ ކުދިން ނޫނީ އެއަށްވުރެސް ތުއްތު ކުދިންނަށް. އޭގެ އެޑްވާންޓޭޖްތަކެއް ވެސް އެބަހުރި. އެއްކަމަކީ މި ތުއްތު ކުދިންގެ އަނެކީ ނެޕީ ޖައްސާފަ ތިބޭ ކުދިން. އޭގެ މާނަޔަކީ އަނެއް ރިންގް ލައްވާފަ ހުންނައިރު ބޭސްކޮޅެއް އަޅާފައެއް ނުހުންނާނެ. އެހެންވީމަ އެ ބޭސްކޮޅު މި ތެމިދާނެތީވެ ކޮންމެހެން ވަރިވާކަށް ނުވަތަ އެކަމާ ކަންބޮޑުވާކަށް ނުޖެހޭނެ. ދެން ދެވަނަ ކަމަކީ ހަމަ ފެންވަރުވާ ވެސް ހެދޭނެ އެ ރިންގް ލައްވާފަ އިންނައިރު. އެހެންވީމަ އެ ތުއްތު ކުދިންނަށް ހަމަ ވަރަށް ރަނގަޅު ކަމެއް، އެ އެޑްވާންޓޭޖްތަކެއް އެބަހުރި. ދެން ތުއްތު ކުދިން ވާތީކީ އެ އައްސާލާފަ އިންނަ ތަނުން ރިންގް ސެޕަރޭޓްވެގެން ނުވަތަ ނެއްޓިގެން ވެއްޓެން ވަރަށް މަދު ދުވަސްކޮޅެއް ނަގާނެ. ގާތްގަނޑަކަށް ހަފްތާއެއްގެ ތެރޭގަ ނޫނީ 10 ވަރަކަށް ދުވަހު ތެރޭގަ ހަމަ އެކީގަ ނެއްޓިގެން ދޭ. އެހެންވީމަ އެއީ ވަރަށް ތުއްތު ކުދިންނަށް ރަނގަޅު ގޮތެއް. އެހެންނަމަވެސް ބޮޑެތި ކުދިން އަޅުމެން ރާއްޖޭ ގިނައިން ޚިތާނު މި ކުރަނީ އުމުރުން ގާތްގަނޑަކަށް 6 އަހަރު ނުވަތަ 7 އަހަރު ނޫނީ 5 އަހަރު ކުދިން. އެ އުމުރުގެ ކުދިންނަށް އަޅުމެން އެޑްވައިޒެއް ނުކުރަން މި ރިންގް ލައްވާކަށް. ސަބަބަކީ އެކުދިންނަށް ރިންގް ލެއްވީމަ ވަރަށް ބޮޑު އުނދަގޫތައް ފަހުން ދިމާވޭ. ފުރަތަމަ ދުވަސްކޮޅު އަނެއް މި ތަދު ނުވިޔަސް ނޫނިޔާ މެނޭޖް ކުރަން ފަސޭހަވި ކަމުގަ ވިޔަސް ފަހުން ފަހުން އައިސް އެ ރިންގް ސެޕަރޭޓްވެގެން ނުވަތަ ނެއްޓޭ ވަގުތު ދުވަސްކޮޅު ދުޅަވުމާ، އަނެއް ލޭ އައުމާ އެކަހަލަ މައްސަލަތައް އެބަހުރި ދިމާވެފަ. އެހެންވީމަ ބޮޑެތި ކުދިންނަށް އަޅުމެން އެޑްވައިޒެއް ނުކުރަން ރިންގް ލައްވާކަށް. ބޮޑަށް ހަމަ ތުއްތު ކުދިންނަށް އެ ރިންގް ލައްވަން މި ބުނަނީ. މި ހޭނެތުމާ ނޫނިޔާ އައްސި ކުރުން މި ދިނެން ކިހިނެއްތޯ؟ ތި ވަރަށް ރަނގަޅު ސުވާލެއް. މިހާރު އަޅުމެން ހޮސްޕިޓަލްގަ މި ޚިތާނު ކުރާއިރު އެއްގޮތަކަށް ވެސް ކުއްޖާ ހިފަހައްޓާ ބަހައްޓާ ގަދަކަމުން ނުކުރަން ދޯ. އެހެންވީމަ ހޮސްޕިޓަލްގަ ޚިތާނު ކުރާއިރު އަބަދުވެސް އަޅުމެން ކޮންމެސް ވައްތަރެއްގެ އައްސި ކުރުމެއް ނުވަތަ ހޭނެތުމެއް ބޭނުންކޮށްގެން އެކަން ކުރާނެ. ދެން އައްސި ކުރުމެއް އަޅުމެން މި ދެންނެވީ މިސާލަކަށް ކައުޑަލް އެނެސްތީސިއާ މާނަޔަކީ އެކަ ފުރަގަސްފަރާތު މައިބަދަޔާ ދިމާލަށް އިންޖެކްޝަނެއް ޖަހާފަ ފޫޅުން ތިރި އައްސި ކުރުން ނުވަތަ އެހިސާބުން އައްސި ކުރުން. އެވެސް ގޮތެއް. ދެން އަނެއް ގޮތަކީ ހަމަ މި އިރުކޮޅަކު ނިންދަވާލައިގެން ކުރުން. އެވެސް ހަމަ ހޭނެތުމުގެ ވައްތަރެއް. އެހެންނަމަވެސް އަނެއް އެވަގުތު އަޅުމެން ބޭނުންވަނީ ކުއްޖާ ވަރަށް މަޑުމައިތިރިކޮށް ރީއްޗަށް އޮންނަން. އެހެންވީމަ އަނެއް ކެނިއުލާ ލައްވާފަ މި އައްސި ކުރަން މި ނިންދަވާލަން ދޭ އިންޖެކްޝަނެއް ޖަހާނެ. އެހެންވީމަ އެއީ ވަރަށް ކުޑަކުޑަ އިރުކޮޅެއް ކަމެއް، ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނިޓު ކަމެއް. އޭގެ ފަހުގަ ހަމަ ކުއްޖާ ރަނގަޅަށް ހޭލެވޭއިރު ހަމަ އޭގެ ފަހުން ރަނގަޅަށް ހޭލެވުނީމަ އެއްޗެހި ދީ ހަދަންވީ. އެހެންވީމަ ހޮސްޕިޓަލްގަ އަޅުމެން ޚިތާނު ކުރާއިރުގަ މި ދެ ވައްތަރު ބޭނުން ކުރާނެ. އެއްގޮތަކީ އެތާ ކާރިފަށަށް އިންޖެކްޝަން ޖަހާ އައްސި ކުރުން ނޫނިޔާ ކައުޑަލް އެނެސްތީސިއާ ދިނުން. ދެވަނަ ކަމަކީ ހަމަ މި މުޅިން ނިންދަވާލުން. އެކަމަކު އެއީވެސް ވަރަށް ކުޑަކުޑަ އިރުކޮޅަކު ކުރާ ކަމެއް. ދެން ކާއެއްޗެއް ނުދީ ބާއްވަން އެބަ ބުނޭ ދެއްތޯ؟ ކީއްވެގެންތޯ އެ ކާއެއްޗެއް ނުދީ ގެންނަން ޖެހެނީ؟ ތީ ވަރަށް ރަނގަޅު ސުވާލެއް. އަނެއް ވަރަށް ގިނަ މީހުންނަށް މި ވަރަށް ގިނަ މީހުން ހިތު އުފެދޭ ސުވާލެއް ހަމަ ހީވަނީ. އަދި ވަރަށް ވަރަށް މުހިއްމު ސުވާލެއް. އެ ސަބަބަކީ މިހާރު މި އިރުކޮޅަކަށް ނިންދަވާލަން ވަކި ހޭނެތުމުގެ ވާހަކަ މި ދައްކަނީ ދެއްތޯ؟ ހޭނައްތާއިރުގަ މިސާލަކަށް ފުއްޕާމެޔަށް މި ކާ އެއްޗެހި މިސާލަކަށް ހޮޑުލެވުމުގެ ސަބަބުން ބަނޑުތެރެ ގޮހޮރު ތެރޭގަ އެވަގުތު އެއްޗެއް ހުރި ކަމަށް ވާނަމަ، އެ އިންޖެކްޝަން ޖަހާލުމުގެ ސަބަބުން ބައެއް ފަހަރު ހޮޑުލެވޭ ގޮތް ވެދާނެ. އެހެންވީމަ ހޮޑުލެވޭ ވަގުތުގަ އެ ހޮޑުލާން އެ އަންނަ އެއްޗެހިތައް މިސާލަކަށް މި ނިދިފަ އޮތް ކުއްޖެއް ވެއްޖެއްޔާމުން އެ ބޭރުކުރާކަށް ނޭނގޭނެ. އެހެންވީމަ ހިނގާދާނެ ހަމަ ފުއްޕާމޭގެ ތެރެއަށް ވެސް. އެހެންވީމަ ފުއްޕާމޭގެ ތެރެއަށް މިސާލަކަށް ކާ އެއްޗެހި ނޫނިޔާ ދިޔާ އެއްޗެހި ގޮއްސި ކަމަށް ވަންޏާ އެއީ ވަރަށް ނުރައްކާ ކަމެއް. ހަމަ މި ނޭވާ ނުލެވިގެން ހަމަ ކުއްޖާ މަރުވުން ވެސް އެކަށީގެންވޭ. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަނެއް ޚިތާނު ކުރުމުގެ ކުރިން ނުވަތަ މި ހޭނެތުމުގެ ކުރިން އަޅުގަނޑު މި ދަންނަވަނީ ގާތްގަނޑަކަށް 6 ގަޑިއިރު ވަންދެން އެއްޗެއް ނުދީ ބާއްވަން. އެހެންވީމަ އެއީ އަސްލު ހަގީގީ ސަބަބަކީ. އެހެންވީމަ އެއީ އަޅުގަނޑު ދަންނަވާނީ ހުރިހާ މައިންބަފައިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ ކަމެކޭ. އަނެއް މި ހޭނައްތާ ޑޮކްޓަރުން ނުވަތަ ޑޮކްޓަރުން އެދޭ އިރުޝާދަށް އެކަމުގަ ވަރަށް ބޮޑަށް ހަމަ ސަމާލު. ބައެއް ފަހަރު އަޅުމެން ދިމާވެފަ ހުރި ހަމަ މި ބައެއް ކުދިން މިސާލަކަށް އެއްޗެއް ނުދީ ބައިތިއްބަން ހަމަ މައިންބަފައިންނަށް ވަރަށް އުނދަގޫ މިސާލަކަށް ރޯނެ ދެއްތޯ މި. އެހެން އެކަހަލަ ހާލަތްތަކުގަ ހަމަ ބައެއް ފަހަރު މެޓައެއް ވެސް ދީފާނެ ނޫނިއްޔާ ކިރުތައްޓެއް ވެސް ދީފާނެ. އެހެން ވެއްޖެއްޔާ އެއީ ހަމަ ވަރަށް ނުރައްކާ ކަމެއް އެ ކުރެވުނީ ދެއްތޯ. އަނެއްކާ އެހެން ދީފި ހާލަތެއްގަ ހަމަ މި ޑޮކްޓަރު ކާރީގަ ވާހަކަ ބުނެލަން ޖެހޭ ސަބަބަކީ މި ކުއްޖާގެ ފުރާނަޔާ ގުޅުމެއް ހުރި ކަމެއް ދެއްތޯ އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ހުރިހާ މައިންބަފައިންނަށްވެސް ވަރަށް ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން. މި އެއްޗެއް ނުދީ ބާއްވަން މި ބުނާ ގަޑިއަށް ވަރަށް ބޮޑަށް ސަމާލުވާން. އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް އެއްޗެއް ދީފިއްޔާ އިނގޭތޯ އެހެންވީމަ. ދެން އަނެއް މިހާރު އެކަހަލަ ހާލަތެއްގަ މިސާލަކަށް މި ކުއްޖާ ހޮޑުލާ އެހެން ވެއްޖެ ހާލަތެއްގަ ދެން މިސާލަކަށް އޮޕަރޭޝަން ތިއޭޓަރގަ ކިހިނެއްތޯ ކަންތައް ކުރާނީ؟ އެވެސް އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް އޮޅުން ފިލުވާލަން ޖެހޭ ކަމެއް. މިސާލަކަށް މި ކުއްޖަކު މިސާލަކަށް ހޮޑުލާ ނުވަތަ ފުއްޕާމޭގެ ތެރެއަށް ކުޑަ ކޮށްނަމަވެސް ކާއެތިކޮޅެއް ގޮސް ކަމަށް ވަންޏާ ދެން އަޅުމެން ޖެހޭނެ ހަމަ ހޮސްޕިޓަލްގަ އެޑްމިޓް ކޮށްގެން އަނެއް އިންޓިއުބޭޓް ކޮށްގެން ވާހަކަ މި ނޭވާ ލައްވަން ހޮޅިއެއް ލައްވާ މެޝިނާ ގުޅާ އެހެން އައިސީޔޫ ވެސް ހަމަ ގެންދަން ޖެހިދާނެ އެކަހަލަ ހާލަތެއް. އެހެންމަ އެކަހަލަ ހާލަތެއް ދިމާވެއްޖެޔާމު ދެން ޖެހޭނެ ހަމަ އެކަން ހޮސްޕިޓަލްގެ ޕްރޮޓޮކޯލްސްތަކާ އެއްގޮތަށް މެނޭޖް ކުރަން ޖެހޭ. އެހެންވީމަ އެއީ ވަރަށް މުހިންމު ކަމެކޭ އަޅުގަނޑު ދެން ތި ވިދާޅުވި ހަމަ ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. މި ޕޮއިންޓަށް ހުރިހާ މައިންބަފައިންވެސް ހަމަ ވަރަށް ސަމާލުވާން ޖެހޭ. ޚިތާނު ކުރުމުގެ ކުރިން ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކަކީ ކޮބާތޯ؟ ޚިތާނު ކުރުމުގެ ކުރިން އަޅުގަނޑުމެން މިހާރު އޭޑީކޭ ހޮސްޕިޓަލްގަވެސް މި އޮންނަނީ އަނެއް ޕެކޭޖެއް ތައާރަފް ކޮށްފަ ދެއްތޯ. އެހެންވީމަ ޕެކޭޖުގެ ތެރެއިން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ މައުލޫމާތުވެސް މި މައިންބަފައިންނަށް ލިބިފަ އެހެން ވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިހާރު އެޑްވައިސް ކުރާ ކަންތައްތަކެއް އެބަހުރި. ފުރަތަމަ ކަމަކީ، މި ޚިތާނު ކުރުމުގެ ކުރިން މިސާލަކަށް އެ ކުއްޖާއަކީ ޚިތާނު ކުރެވޭ ކަހަލަ ގޮތަކަށް ނުވަތަ ހާލަތެއްގަ ހުރި ކުއްޖެއްތޯ ބަލަން އަނެއް އޮޕަރޭޝަން ޑޮކްޓަރަކަށް ފުރަތަމަ ދައްކަންވާނެ. އެ ސަބަބަކީ މިހާރު މި ކުރިމަތި ފަރާތަށް ދިމާވާ ބައެއް ކަހަލަ ކަންތައްތައް އެބަހުރި. މިސާލަކަށް ކުޑަކަމުދާ ހޮޅި ހުޅުވިފަ އިންނަނީ ކޮން ދިމާލަކުންތޯ، ބައެއް ފަހަރު އެ ކުދިން އުފެދުމުގަ ހުރި އައިބުތަކުގެ ސަބަބުން ވެސް މި ކުޑަކަމުދާ ހޮޅި މި ތަންކޮޅެއް ތިރިން، ޕީނިސްގެ ތިރިން ވެސް ހުޅުވިފަ އިނދާނެ. އެ މި ކިޔަނީ ހައިޕޯސްޕެޑިއޭސިސް ނޫނީ އެޕިސްޕެޑިއޭސިސް. އެހެންވީމަ އެކަހަލަ ހާލަތްތަކުގަ ޚިތާނު ކުރުން ރަނގަޅެއް ނުވާނެ. އެ ސަބަބަކީ މި ކުޑަކަމުދާ ހޮޅި ރިޕެއާ ކުރަން ނުވަތަ ރީކޮންސްޓްރަކްޓް ކުރަން މި ބުނާ ސްކިން ކޮޅު ބޭނުން ކުރާނެ. އެހެންވީމަ ފުރަތަމަ އަޅުގަނޑުމެން އެޑްވައިސްގަ ޚިތާނު ކުރާ ކަމަށް ވާނަމަ، ފުރަތަމަ އޮޕަރޭޝަން ޑޮކްޓަރަކަށް ދައްކާށޭ، ދައްކާފަ އެ ގުނަވަން އިނީ ކިހިނެއްތޯ ބަލާ ޗެކް ކުރަން ވާނެ. އެއީ ވަރަށް މުހިންމު ކަމެއް. ޚިތާނު ކުރެވޭތޯ ނުކުރެވޭތޯ އޭރުން އެނގޭނެ. އަނެއް ކަމަކީ މިހާރު މި އެ ގުނަވަންގެ މި ކުރިމަތި ފަރާތުގެ މި ބަލާ ޗެކް ވެސް ކުރަން ޖެހޭ. މިސާލަކަށް ބައެއް ކުދިންގެ ހުރޭ ހަމަ އުފެދުމުގަ ހުންނަ އައިބުތައް، އޭގެ ސަބަބުން ޓެސްޓިސް ނުވަތަ އޮށް ތިރިއަށް ފައިބަން ވާވަރަށް ނުފައިބާ ހުރުން، އެ މި ކިޔަނީ އަންޑިސެންޑެޑް ޓެސްޓިސް. އެހެން ވެއްޖެ އެކަން ވެސް ފާހަގަ ކުރަން ޖެހޭ. ދެވަނަ ކަމަކީ ބައެއް ކުދިން ހުރޭ ހާނިޔާ ވެސް. ހާނިޔާ މާނަޔަކީ އޭގެ މި އުކުޅުވަޅާ ދިމާލުން އެތަނުން އަނެއް ދުޅައެއް ބޭރަށް ނުކުމެފަ އިނުން. އެވެސް ހަމަ އުފެދުމުގަ ހުރި ކަމަކަށް ވާނެ، ކުޑަކުދިން ވެއްޖެ ހަމަ އުފެދުމުގެ ސަބަބުން ވެސް. އެހެންވީމަ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް އަނެއް ކުޑައިރުގަ ނުވަތަ ތުއްތު ކުދިންގެ މައިންބަފައިންނަށް ހަމަ ފާހަގަ ނުކުރެވޭ ކަންތައްތައް އެބަހުއްޓޭ. އެހެންވީމަ ޚިތާނު ކުރުމުގެ ކުރިން މި ކުރާ އެގްޒަމިނޭޝަން ނުވަތަ ޑޮކްޓަރަށް ދައްކާ ދެއްކުން އެއީ ހަގީގަތުގަ ވަރަށް މުހިންމު ކަމެއް. މި ހުރިހާ ކަމެއް އޭރުން ޑޮކްޓަރު ބައްލަވާފަ އެއަށް ބޭނުންވާ އެކަށީގެންވާ ނަސޭހަތްތައް ދެއްވާނެ. އެހެންވީމަ އެއީ އެންމެ މުހިންމު ކަމަކީ. ދެވަނަ ކަމަކީ، މިސާލަކަށް ނޭވާ ހިއްލުމާ، ފިޓު ޖެހުމާ، ނުވަތަ ބޭހަކަށް އެލާޖިކް ވާ ކަމަށް ވާނަމަ، އެކަން ވެސް މި ޑޮކްޓަރުގެ ސަމާލުކަމަށް ގެންނަވާނެ. ސަބަބަކީ އެކަހަލަ މައްސަލަތައް ހުންނަ ކުދިން ޚިތާނު ކުރުމުގެ ތެރޭގަ ދިމާވެދާނެ ކޮމްޕްލިކޭޝަންތައް ހުންނާނެ. މިސާލަކަށް ދެވޭ ބޭހަކަށް އެލާޖިކް ވުން، މިސާލަކަށް އެންޓިބަޔޮޓިކެއް ނޫނީ ތަދުކަނޑުވަންދޭ ބޭހަކަށް އެލާޖިކް ވެސް ވެދާނެ. އެހެން ވެއްޖާމަ އެކަން ވެސް އެއީ ޑޮކްޓަރުންގެ ސަމާލުކަމަށް ގެންނަން ޖެހޭ ކަމެއް. އެހެން އެވެސް ޚިތާނު ކުރުމުގެ ކުރިން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ބަލަން ޖެހޭ ކަމެއް. ދެން ދާނެ ކަމަކީ، މިހާރު އެއްވެސް ބައްޔަކަށް ބޭސް ކުރަމުންދާ ކަމަށް ވާނަމަ، ދެމުންދާ ބޭހަކާ، އެކުރާ ފަރުވާޔަކާ ބެހޭ ހުރިހާ މައުލޫމާތެއް ޑޮކްޓަރަށް ކިޔާދޭން ވާނެ. އެއީ ވަރަށް މުހިންމު ކަމެއް. އެ ސަބަބަކީ މިހާރު އެކަން ނޭނގި މިސާލަކަށް ދެވޭ ބޭހެއްގެ ސަބަބުން ކުރިން އެ ދެމުންދާ ބޭހާ އެއާ، އޭގެ ސަބަބުން ދިމާވާ ކޮމްޕްލިކޭޝަންތައް ހުންނާނެ ދެ ބޭސް ގުޅުމުގެ ސަބަބުން. އެހެންވީމަ އެއްވެސް ކަމަކަށް ފަރުވާ ކުރަމުންދާ ކަމަށް ވާނަމަ، ޚިތާނު ކުރުމުގެ ކުރިން އަނެއް ޑޮކްޓަރ ދައްކާ ވަގުތު ޑޮކްޓަރުގެ ސަމާލުކަމަށް އެކަން ގެންނަންވާނެ. އަދި އޭގެ އިތުރަށް ހޭނައްތާ ޑޮކްޓަރުގެ ސަމާލުކަމަށް ވެސް ގެންނަންވާނެ އެކަހަލަ ކަމެއް ހިނގަމުންދާ ކަމަށް ވަންޏާ. ދެން އަނެއް ކަމަކީ މި ޚިތާނު ކުރުމުގެ ކުރިން ހަދަންޖެހޭ ޓެސްޓުތައް. ހަދަން ޖެހޭނެ. މިސާލަކަށް ޓެސްޓްތަކުގެ މާނައަކީ ހިމޮގްލޯބިން ހުރީ ކިހާވަރަކަށްތޯ، ދެން ގޮސް އަނެއް ކިޑްނީ ފަންކްޝަންސް، އެހެން ގޮސް ސްކްރީނިން ޓެސްޓްތަކެއް ހަދަން ޖެހޭނެ. އެހެން އެ ޓެސްޓްތަކީ ވެސް ވަރަށް މުހިންމު ކަމެއް. ސަބަބަކީ ބައެއް ކުދިން ހުރޭ ހަމަ ހިމޮގްލޯބިން ލޭ ވަރަށް ބޮޑަށް ދަށްވެފަ ތިބޭ ކުދިން. މިސާލަކަށް ތެލެސީމިއާ ކެރިއާ ކުދިން ވެސް ތިބޭ އަނެއް ހިމޮގްލޯބިން ދަށް. އެ ކުދިންގެ ވެސް މިހާރު ވަކިވަރަކަށްވުރެ ހިމޮގްލޯބިން ދަށްކަމަށް ވާނަމަ، މި ފަހަރެއްގަ ހަމަ ލޭ އަޅަން ވެސް ޖެހިދާނެ ޚިތާނު ކުރުމަށް ކުރިން. އެހެންވީމަ، ޚިތާނު ކުރުމަށް ކުރިން ހަދަންޖެހޭ ޓެސްޓްތަކީ ވެސް ވަރަށް މުހިންމު އެއްޗެއް. އެ ވެސް ހަމަ މި ޚިތާނު ކުރުމަށް ކުރިން މައިންބަފައިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. ދެން އަނެއް ކަމަކީ ހޮސްޕިޓަލްގަ އެޑްމިޓް ކުރުމަށްފަހު މި ޑޮކްޓަރުންނާ ނަރުހުން މި ދޭ އިރުޝާދުތަކަށް ވަރަށް ރަނގަޅަށް ތަބާވާން ޖެހޭނެ. އަޅުގަނޑު ކުރިން ވެސް އިޝާރާތް ކުރިހެން އެއްޗެއް ނުދީ ބާއްވަން ޖެހޭ ގަޑިއާ ދޯ، ބޭސް ދޭން ޖެހޭ ގަޑިއާ މި އެއްޗެތަކީ ވެސް ވަރަށް މުހިންމު ކަމެއް. ދެން ހަމަ އެގޮތަށް ބައެއްފަހަރު ދިމާވާ ކަމެއް، ޚިތާނު ކުރުމަށް މިސާލަކަށް ހަމަ ޑޭޓްތަކާ އެއްޗެއް ހަމަޖެހި ގެނެސް އެޑްމިޓް ކުރާ ތަނުން، ކުއްލިއަކަށް ހަމަ ވަރަށް ގަދައަށް ހުން އައިސް އަރިދަފުސް އަޅާ ކެއްސާ އެކަހަލަ ކަންތައް ވެސް ދިމާވެފަ އެބަހުރޭ. އެހެންވީމަ އެއީ އެކަހަލަ ހާލަތެއް ދިމާވެއްޖެނަމަ އަޅުގަނޑުމެން އެދުވަހު އެކުއްޖާ ޚިތާނެއް ނުކުރެވޭނެ. ދެން އެހެން ވެއްޖާ ޖެހޭނެ އެހެން ދުވަހަކަށް އަނެއް މި ޝެޑިއުލް ކުރަން ނުވަތަ އެހެން ދުވަހަކަށް ހަމަޖައްސަން އަރިދަފުސް ކަންތައް ރަނގަޅުވެލީމަ. އެހެން އެވެސް ޚިތާނު ކުރުމުގެ ކުރިން ދިމާވެދާނެ ކަމެއް. ދެން އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ގޮތަށް މިސާލަކަށް އަނގައިން އެއްޗެއް ނުދީ ބާއްވަން ޖެހޭ ގަޑިއަށް ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. އެ ސަބަބަކީ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ކޮމްޕްލިކޭޝަންތައް ނުވަތަ ހަމަ ވަރަށް މޭޖާ ކޮމްޕްލިކޭޝަން ދިމާވުމުގެ ފުރުސަތު އެބައޮތް ދެއްތޯ އަޅުގަނޑު އިޝާރާތް ކުރި ފަދައިން. ދެން އޭޑީކޭ އަޅުގަނޑުމެން ޚިތާނު ކުރަމުން ދާއިރުގަ މި އެދުވަހު ހަމަޖެހިފައިވާ ލިސްޓުގެ ތެރެއިން އެންމެ ހަގު ކުއްޖާ އެންމެ ފުރަތަމަ ކުރާނެ. އެހެންވީމަ އެ ލިސްޓް ތަރުތީބުން ގެންދާނެ އޭޖް ވައިސް. ދެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް މިސާލަކަށް މި ޚިތާނު ކުރުމުގަ އަޅުގަނޑުމެން ކުރިން ދެންނެވި ގޮތްތަކުގެ ތެރެއިން މިސާލަކަށް ޚިތާނު ކުރަން އޮޕަރޭޝަން ތިއޭޓަރ ވެއްދުމުގެ ކުރިން މައިންބަފައިން ޑިސައިޑް ކުރަން ޖެހޭނެ މިސާލަކަށް ރިންގް ލައްވާނީތޯ ނޫނިއްޔާމު އާންމުކޮށް އާދައިގެ ގޮތަށް ކުރާނީތޯ. އެހެންވީމަ އެއީވެސް ހަމަ ކުރިއްސުރެ މި އަޅުގަނޑުމެން ކަނޑައަޅާފަ އޮންނަން ޖެހޭ އެއްޗެއް. އެކަން އަޅުގަނޑުމެން ބޮޑަށް މި ދޫކޮށްލަނީ މައިންބަފައިންނަށް. އެހެންވީމަ އެއީ އަނެއް ޚިތާނު ކުރުމުގެ ކުރިން އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭ ކަންތައް ކަމަށް އަޅުގަނޑު ފާހަގަކުރެވޭ ކަންތައް. ދެން އަނެއް ކަމަކީ އަނެއް މިހާރު ބައެއް ކުދިން ތިބޭ ވަރަށް ތަންކޮޅެއް ޗަބީކޮށް ނުވަތަ ފަލަކޮށް ތިބޭ ކުދިން. ފަލަކޮށް ތިބޭ ކުދިން މި ވާގޮތަކީ ޚިތާނު، މި ޕީނިސް މި އިންނަނީ ވަރަށް ބޮޑަށް ގޮސް އެތެރޭގަ ވަޅުލެވިފަ. ސަބަބަކީ ސުޕްރާޕިއުބިކް މި އިންނަ ފެޓް ލޭޔާ ބޮޑުވީމަ، ޕީނިސް އިންނާނެ ވަރަށް ބޮޑަށް ވަޅުލެވިފަ. އެހެން ތިބޭ ކުދިން ޚިތާނު ކުރީމަ، އަނެއް އެ ޕީނިސް އަޑިއަށް ވަދެފަ، އެތެރެއަށް ވަދެފަ އިންނާތީވެ، ރީއްޗަށް ފާޅެއް ނުވެދާނެ. އެހެންވީމަ، އެކަހަލަ ކުދިންގެ މައިންބަފައިންނަށް ހީވެދާނެ ރަނގަޅަށް ޚިތާނު ނުކުރެވިއޭ މި އިންދީ. އެހެންވީމަ، އެވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދީ، އަނެއް ޚިތާނު ކުރުމުގެ ކުރިން ވެސް އެކަހަލަ ކުދިންގެ މައިންބަފައިންނަށް ވަރަށް ބޮޑަށް އެ ޕޮއިންޓް ފާހަގަކޮށް ކިޔާދެން ދޯ، ޚިތާނު ކުރުމަށް ފަހުގަވެސް އެ ޕީނިސް އިންނާނެ ތަންކޮޅެއް އަޑީގައި. އެހެންނަމަވެސް އެއީގެ މާނަޔަކީ ޚިތާނު ނުކުރެވި ހުރުމެއް ނޫނޭ އިނގޭތަ؟ ދެން ޚިތާނު ކުރުމަށް ފަހު ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކަކީ ކޮބައިތޯ؟ މިހާރު ޚިތާނު ކުރުމަށް ފަހުގަ ފުރަތަމަ މި ކުއްޖާ ގެންދާނީ، ކުއްޖާ ހޭ އެރީމަ، ރަނގަޅަށް ހޭލެވުނީމަ، ގެންދާނީ ވޯޑަށް. ދެއްތޯ؟ ވޯޑުގަ އޮންނައިރުގަ މި ކަންތައްތަކެއް ބަލަމުން ގެންދާނެ. އެންމެ ފުރަތަމަ ކަމަކީ މިސާލަކަށް މޭނުބައިކުރުން، ހޮޑުލެވުން، އޯކާދެމުން ކަހަލަ ކަންތައް ދިމާވެދާނެ. އެހެން ވެއްޖެއްޔާމު އަނެއް އެއީ އަނެއް ބައެއް މައިންބަފައިން ދެން ހަމަ ވަރަށް ބޮޑަށް ކަންބޮޑުވާ ކަމެއް އެވެސް. އެހެންނަމަވެސް އެއީކީ އަނެއްހެން މައްސަލައެއް ނޫން. އެއީ މިސާލަކަށް މި އައްސިކުރުމަށް ނުވަތަ ހޭނެއްތުމަށް ނޫނިއްޔާ ނިންދަވާލުމަށް މިދޭ ބޭހެއްގެ ސަބަބުން ބައެއް ފަހަރު ހޮޑުލަވާ ގޮތް ވެދާނެ ދޯ. އޯކާދެމޭ ގޮތް ވެސް ވެދާނެ. އެހެން ވެއްޖާ އެކަހަލަ ހާލަތެއްގަ މި ޑޮކްޓަރސް ހަމަ ކައިރީގަ ހުންނާނެ ހަމަ ބަލަމުން ގެންދާނެ. ދެން އޭގެ އިތުރަށް އޭގެ ބޭނުންވަނީ ހަމަ އިރުކޮޅަކު އެއްޗެއް ނުދީ އަދި އިތުރަށް ބޭއްވުން. ރަނގަޅަށް އިރުކޮޅެއް ފަހުން އަނެއްކާވެސް ހަމަ ކުއްޖާ ހަމަޖެހިލީމަ މަޑުމަޑުން ދިޔާ އެއްޗެއް ދެމުން ގެންދަން ފަށާނެ. އަދި ޚިތާނު ކުރުމަށްފަހު އޮޕަރޭޝަން ތިއޭޓަރުން ކުއްޖާ ނެރޭނެ ރަނގަޅަށް ހޭލެވުނީމަ. ދެން އެހެންވީމަ އެ ވަގުތުކޮޅު ތެރޭގަ މިސާލަކަށް ކުއްޖާއަށް އެއްޗެއް ދޭން ފަށަން ވާނެ ރަނގަޅަށް ހޭލެވުނީމަ. މާނަޔަކީ މިސާލަކަށް މި ރޯލާ ނޫނިއްޔާމުން ވާހަކަ ދައްކާ ހަދަން ފެށީމަ އަޅުމެން އެއްޗެހި ދެދާނެ. އެހެންނަމަވެސް އެ ވަގުތުކޮޅު ތެރޭގަ ދިމާވެދާނެ ބައެއް ކަންތައް އެބަހުރި. އޭގެ ތެރޭ މިސާލަކަށް އޯކާދެމުން، ހޮޑުލެވުން، މިކަހަލަ މައްސަލަތައް ދިމާވާނެ. އެހެންވެ ދިމާވެއްޖެ ކަމަށް ވަންޏާ ޖެހޭނީ އަނެއް އަދި އިރުކޮޅަކު މަޑުކޮށްލަން، އަނެއް އެއްޗެހި ދިނުން ކުޑަ އިރުކޮޅަކަށް މަޑުކޮށްލަން ޖެހޭނެ. ދެން އަނެއް ދިޔާ އެއްޗެހި ދޭން އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ދިޔާ އެއްޗެހި ދޭން ފަށަން ވާނީ މި ރަނގަޅަށް ހޭލެވުނު. ސަބަބަކީ އެހެން ނޫނިއްޔާ ބައެއް ފަހަރު ހޮޑުލެވިއްޖެ ކަމަށް ވަންޏާ ކުރިން ދެންނެވި މައްސަލަ މިސާލަކަށް ފުއްޕާމެޔަށް ދިޔުން ކަހަލަ ކަންތައްތައް ދިމާވެދާނެ. އެހެންވީމަ އެއީ އަނެއް އޮޕަރޭޝަނަށް ފަހުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ޕޮއިންޓެއް. އެހާ އަވަހަށް އެއްޗެހި ނުދިނުން. އެހެންވީމަ އެއްޗެއް ދޭން ފަށަން ވާނެ ރަނގަޅަށް ހޭލެވުނީ. ދެން ޚިތާނު ކުރުމަށްފަހު ގެޔަށް ފޮނުވާލާނީ މި ރަނގަޅަށް ބަލާ ޗެކް ކުރުމަށްފަހު، މިސާލަކަށް ލޭ އާދޭތޯ، ދުޅަވޭތޯ ނޫނިޔާ މި ބޭސްކޮޅު ރަނގަޅަށްތޯ، ރަނގަޅަށް ހަރުލާފަތޯ އިނީ. އެކަންތައް ބެލުމަށްފަހުގަ ގެޔަށް ފޮނުވާލާނެ. ދެން މީގެ ވަރަށް މުހިންމު ކަމެއް ގެ ގެންދިޔުމަށްފަހުގަ ކަންތައް ކުރަން ވާ ގޮތް އަޅުމެންނަށް އެނގުން ވަރަށް މުހިންމު. މިސާލަކަށް ބައެއްފަހަރު ދިމާވެދާނެ ކަންތައްތަކެއް އެބަހުރި އަޅުމެންގެ ތެރެއިން ބައެއްފަހަރު ވަރަށް ބޮޑަށް މި ކަންބޮޑުވާ ކަންތައްތައް. އޭގެ ތެރޭ މިސާލަކަށް ދިމާވެދާނެ އެއްކަމަކީ، އަނެއް، އެ ޚިތާނުކޮށްފަ ހުރި ތަނުން ދިޔަ އައުމާ، އެ ދިޔަތައް ހިކުނީމަ ބައެއްފަހަރު ހުރޭ ހަމަ ދޮސް ކުލައިގެ، ރީނދޫ ކުލައިގެ ދިޔައެއް. އެހެން އެވަނީ އަސްލު ބައެއް ކުދިންގެ ހުންނާނެ މީގެ ފޯސްކިން ނުވަތަ ކުރިމަތި ފަރާތު އިންނަ ސްކިން ކޮޅު ޕީނިސްގެ ހެޑްގެ ވަރަށް ބޮޑަށް ތަތްލާފަ ތިބޭ ކުދިން. އެހެންވީމަ ތަތްލާފަ ތިބޭ ކުދިން އޭތި ޕީލް އޮފް ކުރީމަ ނުވަތަ ތިރިއަށް ޖައްސާލީމަ އެތަން އިންނާނީ ރޯ ފާރުކޮޅެއް ގޮތަށް. އެހެންވީމަ އެކަހަލަ ކުދިންގެ އެތަނުން ދިޔަ އައިސް އެ ދިޔަ ހިކުނީމަ ހުންނާނެ ރީނދޫ ކުލައި ނުވަތަ ދޮސް ކުލައި ހުންނާނެ. އެހެންވީމަ ހަމަ އޮޕަރޭޝަން ކުރާތާ ގާތްގަނޑަކަށް ޚިތާނު ކުރާތާ ދެ ދުވަހެއްގެ ފަހުން އަނެއްކާވެސް މައިންބަފައިން ވަރަށް ބޮޑަށް ހަމަ އެކަމާ ކަންބޮޑުވެގެން ހަމަ ކުއްޖާ އެބަ ގެނޭ. މީނަ މިހިރީ ދޮސްގަނެފަ، އެތަން މިހިރީ ދޮސްގަނެ ހަލާކުވެފަ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ އެއީ އެއްގޮތަކަށް ވެސް ކަންބޮޑުވާން ޖެހޭ ކަމެއް ނޫނޭ. އެހެން އެވާ ސަބަބަކީ މިބުނާ ގޮތަށް ތަތްލާފަ ތިބޭ ކުދިން ތިރިއަށް ޖައްސާލީމަ އެތަނުން ދިޔަ އައިސް އެ ދިޔަ ހިކުނީމަ ހުންނަނީ އެ ކުލަ. އެހެންނަމަވެސް އޭކީ އެއްގޮތަކަށް ވެސް އަނެއް މި އިންފެކްޓް ވެގެން ނުވަތަ ޖަރާސީމް އަށަގަނެގެން ވާ ކަމެއް ނޫނޭ. އެކަން ކުރަން ޖެހޭ ހަމަ މި ފެން އެތި ބާންދާ ސާފުކޮށް ކްލީން ކުރަން ފެށީމަ މަޑުމަޑުން އެ ބައިތައް ހަމަ ސާފުވެގެން އަންނާނެ. އެހެންވީމަ އޭކީ އެއްގޮތަކަށް ވެސް ކަންބޮޑުވެގެން ވަގުތުން ކުއްޖާ ހޮސްޕިޓަލަށް ގެންނަން ޖެހޭ ކަމެއް ނޫނޭ. އިނގޭތޯ؟ އެއީ ވަރަށް މުހިންމު ޕޮއިންޓް އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭ. ދެން ހަމަ އެގޮތަށް މި ޚިތާނު ކުރުމަށް ފަހުގަ ދިމާވެދާނެ އެއްކަމެއް ހަމަ ލޭ އައުން ވެސް. ލޭ އައުމަކީ ވެސް އެއީ މިސާލަކަށް އަޅުގަނޑު މި ދަންނަވަނީ ޚިތާނު ކުރާތާ ފުރަތަމަ ދެ ދުވަހު ތެރޭގަ އިންނާނެ ބޭސްކޮޅު އަޅާފައި. އެހެންވީމަ އެ ބޭސްކޮޅު ނައްޓާލާ އިރުގަ ވެސް ނުވަތަ ނައްޓާލުމުގެ ކުރިން ވެސް ބައެއް ކުދިން ތަންކޮޅެއް އެކްޓިވްކޮށް އުޅޭ ކުދިން މިސާލަކަށް ތަނެއްގެ ޖެހި ނުވަތަ އޮށޯވޭ ގޮތަކުން ވެސް ބަނޑުން އޮށޯވެއްޖެ ކަމަށް ވަންޏާ، އެތަން ފިތިއްޖެ ކަމަށް ވަންޏާ ބައެއް ކުދިން ހަމަ ލޭކޮޅެއް ވެސް އައިސްދާނެ. އެހެންނަމަވެސް އެވެސް ކަންބޮޑުވާން ޖެހޭ ކަމެއް ނޫން. އަނެއް، އެކަމަކު މާ ގިނައިން ހަމަ ހޮސްލާފަ ހުއްޓާނުލާ ލޭ އަންނަ ކަމަށް ވަންޏާ ވަގުތުން ހޮސްޕިޓަލަށް ގެންނަން ޖެހޭނެ. އެކަހަލަ ހާލަތެއްގެ އެންމެ ރަނގަޅު ގޮތަކީ، އަނެއް، މި ސާފު ފޮތިކޮޅެއް އޮޅާލާފަ ތަންކޮޅެއް ބާރަށް އެތަން މި ހޯލްޑް ކޮށްލާ ނުވަތަ ހިފަހައްޓާލާގެން ހުރެގެން ހޮސްޕިޓަލަށް ގެނައުން. އެއީ ހަމަ ހުއްޓާނުލާ ލޭ އަންނަ ކަމަށް ވަންޏާ. ދެން އަނެއް ކުޑަކުޑަ ލޭކޮޅުކޮޅު އެހެން އަޔަކަސް އެއީކީ ކޮންމެހެން މާބޮޑަށް ބިރުގަންނަން ޖެހޭ ކަމެއް ނޫނޭ. ލޭ ކުލައިގަ ހުންނަ ފެން ވެސް ބައެއް ފަހަރު އައިސް ހުރެދާނެ. ބައެއް ކުދިން ހުރޭ އެއްކަލަ މި ކުޑަކަމު ދިޔާމަ މި އެތަން އަޅުގަނޑުމެން މި ފެންކޮޅަކުން ސާފުކޮށްލާފި ކަމަށް ވާނަމަ، އެ ފެން ޖެހިފަވެސް މި އަޅާފަ އިންނަ ބޭސްކޮޅު ތެމިފަވެސް ހުރެދާނެ. އޭގެ ސަބަބުން ކުލަ ރަތްވެފަވެސް ހުރެދާނެ. އެވެސް ހަމަ ވަރަށް ގިނަ މީހުން ބިރުގަންނަ ކަމެއް. އާ މިހިރީ ލޭ އައިސްއޭ އެހެން ބުނާތަން އެބަ އާދޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ އެވެސް މާބޮޑަށް ލޭ ނާންނަ ކަމަށް ވަންޏާ އެވެސް ބިރުގަންނަން ޖެހޭ ކަމެއް ނޫނޭ. ދެން ހަމަ އެގޮތަށް ޚިތާނު ކުރުމަށްފަހު އަޅުގަނޑުމެން ބޭސް ދެމުން ގެންދާނެ. އެ ބޭހުގެ ތެރޭގަ މި ހިމެނެނީ މިސާލަކަށް އެންޓިބަޔޮޓިކްސްއާ، އެ ޖަރާސީމް މަރަންދޭ ބޭސް. އެ ބޭހާ އޭގެ އިތުރަށް އިންނާނެ މިސާލަކަށް ތަދުކަނޑުވަން ވެސް ބޭސް. މިސާލަކަށް ޕެރަސިޓަމޯލް، ޕެނަޑޯލް ނޫނިއްޔާ ތަދުކަނޑުވަން ދޭ ކޮންމެސް ބާވަތެއްގެ ބޭހެއް ދީފަ އިންނާނެ. އެހެންވީމަ އެ ބޭސްތައް ހަމަ ބަރާބަރަށް ދީފަ ހުރި މުއްދަތަށް ހަމަ ދެއްވަމުން ގެންދަވަން ވާނެ. އެއީ އެ ސަބަބަކީ އެންޓިބަޔޮޓިކްސްއަކީ ޑޯޒް ހަމަ ކުރަން ޖެހޭ އެއްޗެއް. އެ ޑޯޒް ހަމަ ނުވާ ކަމަށް ވަންޏާ އޭގެ ރެސިސްޓެންޓް ވުމާ މައްސަލަ ދިމާވާނެ. އެހެންވީމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވަން ވާނެ އެ ދީފަ ހުރި މުއްދަތަށް ބޭސް ދެއްވުމަށް. ދެން އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ސާޖަނުން މިސާލަކަށް މި އޭޑީކޭ ހޮސްޕިޓަލްގެ އަޅުގަނޑުމެންގެ ޑިޕާޓްމަންޓުން ވެސް ރެކޮމެންޑް މި ކުރަނީ މިހާރު މި ރިންގް ނުލައްވާ އަނެއް ގޮތަށް މި ޓްރެޑިޝަނަލީ ކުރާ ގޮތަށް ޚިތާނުކޮށްފަ ތިބޭ ކުދިން އެ ބޭސްކޮޅު ނައްޓާލަން ވާނެ ދެވަނައަށް ވާ ދުވަހު. ހައްދަވަންވީ ގޮތަކީ އަނެއް ތާފެނާކޮށް ހުންނަ ފެން ތައްޓަކަށް އަޅާފަ، އަނެއް ކުއްޖާ އޭގެ ތެރޭގަ ބާންދަންވީ އިރުކޮޅެއް ވަންދެން. ގާތްގަނޑަކަށް ބައިގަޑިއެއްހާއިރު ބާންދާލީމަ، އެއްކަ އޮޅާފަ ހުރި ފޮތިކޮޅު ހަމަ ތެމިފަ މަޑުވެފަ އިންނާނެ. އޭރުން ހަމަ މަޑުމަޑުން އޭގެ ކޮޅުގަ ހިފާ ދަމާލީމަ އޭތި ނެއްޓޭނެ. އެހެންވީމަ އެގޮތަށް ނައްޓާލަންވީ ދެވަނައަށް ވާ ދުވަހު. ނައްޓާލާފަ ދެން އޭގެ ފަހުގަ ހައްދަވަންވީ ގޮތަކީ މި ކާށިތެޔޮ ނަމަވެސް ނޫނިއްޔާ ޒައިތޫނު ތެޔޮކޮޅެއް ނަމަވެސް ޖައްސާލާ ބަހައްޓަން. އޭގެ ބޭނުމަކީ އެއްކަލަ މި ޚިތާނުކޮށްފަ ހުރި ތަން ތަތްލާފަ ނުހުރުމާ އަނެއް ސާފުވުމުގެ ވެސް އެހީތެރިވެދޭނެ. އޭރުން ތަދުވެސް ކުޑަ ކަނޑުވާދޭނެ. އެހެންވީމަ އެއީ ވަރަށް މުހިންމު ކަމެއް. މިސާލަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނު މިދިޔަ އަހަރުތަކުގެ ވެސް މި ބައެއް ކުދިން މިސާލަކަށް ފެން ވެސް ނުޖައްސާ މި ތިން ދުވަސް ހަތަރު ދުވަސް ވެގެން ދާއިރު ދެން ޑޮކްޓަރަށް ދައްކަން ކުއްޖާ ގެންނައިރުގަ ވަރަށް ބޮޑަށް އެތަން ތަތްލާފަ ދޯ، ފެން އައިސް ދިޔަލާ ވަރަށް ބޮޑަށް އެތަން ނުސާފުކޮށް ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑު އެދުމެއް ގޭގަ މިކަންތައް ކުރައްވަން ހުރިހާ މައިންބަފައިންވެސް. ކޮންމެ ކަމަކީ ހަމަ ތާފެނާ ކޮންނަ ފެނުގަ އިރުކޮޅެއް ވަންދެން ބައިންދާލާފަ. ދެން އޭގެ ފަހުގަ މި އޮޅާލާފަ އިންނަ ފޮތިކޮޅު ނައްޓާލީމަ އޭރުން ނިމުނީ. އޭރުން އެ މައްސަލަ ދިމައެއް ނުވާނެ. ދެން އެ ނައްޓާލާ ވަގުތުކޮޅުގަ ބައެއް ފަހަރު ކުޑަކުޑަ ލޭކޮޅުކޮޅު މިހެން އައިސް ހުރުމާ، ބްލަޑް ސްޓްރީކްސް ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް ހަމަ ހުއްޓާނުލާ ލޭ ނާންނަ ކަމަށް ވަންޏާ އެވެސް އެވަގުތު ކަންބޮޑުވާން ޖެހޭ ކަމެއް ނޫނޭ. ހަމަ އެ ދައްކަން ބުނެފަ އިންނަ ދުވަހު އަނެއް ކުއްޖާ ގެންނަން. ދެން އަޅުގަނޑުމެން ހޮސްޕިޓަލުން ރެކޮމެންޑް މި ކުރަނީ ތިން ވަނައެއް ވާ ދުވަހު ޑޮކްޓަރަށް ދައްކަން ގެންނަން. ޑޮކްޓަރަށް ދައްކަން އަންނައިރުގަ މި އޭގެ ކުރީ ދުވަހު ހުންނަން ޖެހޭނެ އަޅުގަނޑު ކުރިން މި ދެންނެވި ގޮތަށް ފެން އެތި ބައިންދާފަ އެ ބޭސްކޮޅު ނައްޓާލާފަ ހުންނަން ޖެހޭނެ. އެހެންވީމަ ޑޮކްޓަރަށް ދައްކަން އަންނައިރުގަ ބޭސްކޮޅާ އެކީ ގެނެސްގެން ނުވާނެ. އެހެންނަމަވެސް ބައެއް ކުދިން އެކަ ވަރަށް ބޮޑަށް ބިރުގަނެ، އެ ނައްޓާ ނުލެވޭ ކުދިން އަޅުގަނޑު މި ބުނަނީ ހޮސްޕިޓަލަށް އައުމުގެ ކުރިން އޭގެ ބައިގަޑިއެއްހާއިރު ކުރިން ފެން އެތި ބައިންދާލާފަ މަޑުކޮށްލައިގެން ދެން އަނެއް ޑޮކްޓަރަށް ދައްކަން ގެންނާށޭ. އޭރުން އެކަ ޑޮކްޓަރ އޭތި ނައްޓާލަން ވެސް އޭރުން ފަސޭހަވާނެ. އެހެންނަމަވެސް ވާގޮތަކީ އެ ފެން އެތި ނުބައިންދާ ހުރިގޮތަށް ގެނެއްސި ކަމަށް ވަންޏާ އަނެއްކާވެސް އެކަ އެތަނަށް ފެން އަޅާ މަޑުކޮށް އެ ހުރިހާ ކަމަކަށް ވަގުތު ނަގާނެ. އަނެއްކާ މި ހޮސްޕިޓަލްގަ މަޑުކުރަން ޖެހޭ މުއްދަތު ވެސް އިތުރުވާނެ. ދެން އޭގެ އިތުރަށް އެ ނައްޓާލާއިރު ހަމަ ވަރަށް ބޮޑަށް ތަދުވާތީ ވެސް އުޅޭނެ. އެހެންވީމަ މި ޕޮއިންޓް މީ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް ގޭގަ ނައްޓާ ނުލެވިއްޖެ ކަމަށް ވަންޏާ ވެސް ހޮސްޕިޓަލަށް ދައްކަން އައުމުގެ ކުރިން ބައިގަޑިއެއްހާއިރު ކުރިން ފެން އެތި ބައިންދާލާފަ ގެންނާށޭ. އިނގޭތަ؟ ދެން މިސާލަކަށް ޚިތާނު ކުރުމަށް ފަހުގަ ދިމާވެދާނެ ކަންތަކެއް މިސާލަކަށް އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް ލޭ އައުން، ދުޅަވުން، އެކަހަލަ މައްސަލަތައް. އެކަހަލަ މައްސަލަތައް ދިމާވެއްޖެ ހާލަތެއްގަ އެކަން މެނޭޖް ކުރަން އަޅުގަނޑުމެން ހޮސްޕިޓަލްގަ އެބައިން މިހާރު ޕްރޮޓޮކޯލެއް ހެދިފަ ދޯ. އެކަމަކީ އަނެއް އިމަޖެންސީ ރޫމަށް ޕޭޝަންޓް، ބަލިމީހާ ގެނައިމަ އިމަޖެންސީ ޑޮކްޓަރުން އެ ބައްލަވާނެ ދޯ. އެ ބައްލަވާފަ އެއަށް ބޭނުންވާ ފަރުވާ ދެއްވާނެ. ދެން މިސާލަކަށް ސަރޖަރީ ޑޮކްޓަރެއްގެ އެހީތެރިކަން ބޭނުން ވެއްޖެ ހާލަތެއްގަ ވެސް އެދުވަހު އޮން ކޯލްގަ ހުރި ޑޮކްޓަރު އެކަން ބައްލަވާނެ. ވާހަކަ އޮޕަރޭޝަން ކުރި ޑޮކްޓަރު އެދުވަހު މިސާލަކަށް ޑިއުޓީގަ ނެތް ކަމަށް ވަންޏާ އޭނައަށް އަޅުގަނޑުމެން ގޮވާ އުސޫލެއް ނެތް. އެހެންވީމަ އެއީ މައިންބަފައިންވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާ ކަމެއް. ބައެއް މައިންބަފައިން ހަމަ ބޭނުންވޭ އެކަ އޮޕަރޭޝަން ކުރި ޑޮކްޓަރަށް ގޮވާށޭ ދޯ އެގޮތަށް. އެހެންނަމަވެސް އޭނަގެ ވެދާނެ އަދި އެހެން ޑިއުޓީސްތަކެއް ދުވަސްތަކެއް. އެހެންވީމަ ހޮސްޕިޓަލްގަ އޮންނަ ޕްރޮޓޮކޯލާ އެއްގޮތަށް އެކަންތައް މެނޭޖް ކުރާނެ. އެހެން އެވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބާރުއަޅާ ކަމެއް. މައިންބަފައިންނަށް މި ޕޮއިންޓް ސާފުވެފަ އޮތުން ވަރަށް މުހިއްމު. ދެން އަދިވެސް އަޅުގަނޑު އިތުރު އެހެން ޕޮއިންޓެއް ފާހަގަކޮށްލަން. މިސާލަކަށް އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް އެކަ ތަންކޮޅެއް ފަލަކޮށް ތިބޭ ކުދިން، ތަންކޮޅެއް ޗަބީކޮށް ތިބޭ ކުދިން، އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް ޕީނިސް އިންނާނެ އެކަ އެތެރޭގަ ވަޅުލެވިފަ ފޮރުވިފަ ކަހަލަ ގޮތަކަށް އިންނާނެ. އެހެންވީމަ ޚިތާނު ކުރުމަށް ފަހުގަ އެ ބޭސްކޮޅު ނައްޓާލާފަ، އެ ތިރިއަށް ސްކިންކޮޅު ޖައްސާލާ ރަނގަޅަށް އެ ދޭތެރެ ސާފުކޮށް ނަހަދާ ކަމަށް ވަންޏާ، މި ދުވަސްކޮޅެއް ފަހުން އެތަންކޮޅު ހަރުވެ ތަތްލާ، ހަމަ ޚިތާނު ނުކުރާ ކުއްޖެއް ގޮތަށް ބައެއް ފަހަރު ފެންނަން އިންނާނެ. އެހެންވީމަ ޚާއްޞަކޮށް މި ޗަބީކޮށް ތިބޭ ކުދިން ނުވަތަ ތަންކޮޅެއް ފަލަކޮށް ތިބޭ ކުދިން އަޅުގަނޑުމެން އެޑްވައިސް ކުރަން ކޮންމެ ދުވަހަކުވެސް އެއްފަހަރު ދެފަހަރު ނަމަވެސް އެ ސްކިންކޮޅު ތިރިއަށް ޖައްސާލާ އެ ދޭތެރެ ރަނގަޅަށް ސާފުކޮށްލުން. އެ ވަރަށް ވަރަށް މުހިއްމު ކަމެއް. އެހެންނޫނިއްޔާ ބައެއް ފަހަރު އަނެއްކާ ހަމަ ދެވަނަ ފަހަރަށް ޚިތާނު ކުރަން ވެސް އެބަޖެހޭ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންގެ ސައިޑުން ހަމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން އަނެއް މައިންބަފައިންނަށް އެޑްވައިސް ކުރާ ކަމެއް.